ఇట్స్ అఫీషియల్ 44 ఇయర్స్ ఓల్డ్ బ్యాన్ అండ్ గవర్నమెంట్ స్టాఫర్స్ జాయినింగ్ ఆర్ఎస్ఎస్ లిఫ్టెడ్ ఇంపోజ్డ్ ఇన్ 66. ఇట్ వాస్ ఫస్ట్ లిఫ్టెడ్ ఇన్ 77, దెన్ రీఇంపోజ్డ్ ఇన్ 80. ద సెంటర్ కన్ఫర్మ్ మండే దట్ గవర్నమెంట్ ఎంప్లాయీస్ వుడ్ నో లాంగర్ బి పెనలైజ్ ఫర్ అసోసియేటింగ్ దెమ్సెల్స్ విత్ ఆర్ఎస్ఎస్, ఎండింగ్ ఎ ప్రొహిబిషన్ దట్ హాస్ బీన్ ఇన్ ఫోర్స్ సిన్స్ 1966 అండ్ విచ్ హాడ్ నాట్ బీన్ డన్ అవే విత్ ఈవెన్ బై ది ప్రీవియస్ బీజేపీ గవర్నమెంట్స్. యాజ్ వాస్ రిపోర్టెడ్ బై ది టైమ్స్ ఆఫ్ ఇండియా in its July 22nd edition, a notification to this effect was issued on July 9th, sources said. The order, which was flagged by Congress to attack government, may appear to give only an adjourned status to reality of RSS activists occupying senior positions in the government, members of the union cabinet, but its significance, it is significance is its timing, coming amid a perception in some quarters about Sangh government differences. More importantly, it marks another step towards mainstreaming of Sangh, which has long faced curbs because of its alleged Hindu majoritarian agenda. The order issued by the DOPT, which comes directly under the charge of PM Narendra Modi, for once dealings RSS for Jamaat-e-Islami. The first order issued by the then Congress government in 1966 had tagged RSS with Jamaat-e-Islami, stating that government have always held the activities of the two organizations to be of such nature that participation in the government servants would attract the provisions of the sub-rule 1 of rule 5 of Central Civil Services Conduct 1964. The rule states that no government servant shall be a member or be associated with any political party or any organization which takes part in politics or shall take part in, subscribe in, aid or assist any political movement for activity. Following a ban on RSS after emergency clamped by the Indira Gandhi in 1975, DOPT issued another order on November 25 banning RSS, Jamaat-e-Islami, Anand Mark and CPIML. The ban meant that any person who associates with such organizations could invite up to 7 years in jail and or fine. Relief for the RSS and other organizations, however, came after the Indira Gandhi government lodged in 1977 by the Janata Alliance a DOPT clarification dated April 23, 1997, stated that the consequent upon lifting the ban on RSS, Jamaat-e-Islami, Anand Mark, etc., the aforesaid organizations may be treated as deleted. In 1980, however, the Indira regime was back in power and the restrictions on the participation of the government employees in RSS and Jamaat were active back in force. BJP, RSS and union ministers hail government move, say ban was politically driven. Rahul refuses comment, says I am focusing on NEET right now. Jairam, Babus can come in knickers. Appeasement, say Mayawati, Akhilesh. Slamming the government's decision, friends, stay tuned, it's all important. Slamming the government decisions, Congress chief Mallikarjun Kharge claimed PM Modi wants to politicize the government offices and employees on an ideological basis. Sardar Patel banned RSS after Gandhiji's assassination. Modiji has lifted 1966 ban after 58 years. Kharge said, the bureaucracy can now come in knickers too, I suppose, added Jairam Ramesh. BSP Chief Mayawati and SP President Akhilesh Yadav on Monday said that the government's order was a politically motivated move to appease the organization and demanded its withdrawal. It is meant to do away with the tensions between the government and RSS, Mayawati said. I hope that the intervention by the Supreme Court in the Kanwar order will prompt the government to withdraw orders like lifting ban and other practices as well, Akhilesh. Ippudu nenemanta, first of all, RSS గాంధీజీ గారి అసాసినేషన్లో ఇన్వాల్వ్ అయి ఉన్నదని చెప్పి సావర్కర్ గారు కానీ లేకపోతే గాడ్జే గారు కానీ ఎవరన్నా ఎక్సెట్రా ఎక్సెట్రా వీళ్ళు ఏదన్నా కన్ఫెషన్ ఇచ్చిండ్రా, ఇవ్వలేదు, ఏదన్నా విట్నెస్ ప్రొవైడ్ చేయగలుగుతుందా కాంగ్రెస్? నేను ఎలా బేషరతుగా సర్దార్ కాంగ్రెస్ హీన చరిత్ర ఆ కలిగిన నాయకులకు ఆ అబద్ధాల పుట్టకు పార్లమెంట్ లో సర్దార్ పటేల్ ఇట్సెల్ఫ్ డిక్లేర్డ్ దట్ ఆర్ఎస్ఎస్ నాట్ ఇన్వాల్వ్ ఇన్ దిస్ కేస్ అని చెప్పేసి ఆయన్నే చెప్పాడు. ఓకే, అదొక పాయింట్. సో కోర్టు కూడా డిక్లేర్ చేసిండ్ర ఇందులో ఆర్ఎస్ఎస్ అనేది లేదు, బట్ రాజకీయ కోణంలో వీళ్ళు ఎవరైతే ఇందిరాగాంధీ వచ్చిన తర్వాత మళ్ళీ దీన్ని ఒక ఎమర్జెన్సీ సిచ్యువేషన్లో గాడ్సే గారు కూడా గాంధీ గారి మరణానికి ఉద్దేశించి మాట్లాడితే గాడ్సే గారు ఏమో ఇది నా వ్యక్తిగత డెసిషన్ అని చెప్పిండు. నేనే నాకు నచ్చలే దేశాన్ని విభజించే ఈ అపీస్మెంట్ పాలిటిక్స్, నాకు నచ్చలే దేశాన్ని విడగొట్టి పరిపాలించడం, నాకు నచ్చలే వీళ్ళు తీసుకుంటున్న డెసిషన్స్, నాకు అసలే నచ్చలే, అందుకనే నేను గాంధీ గారిని
చంపినా అని ఆయన పర్సనల్గా కూడా చెప్పిన వాంగ్మూలం కూడా ఉంది. ఇవన్నీ పక్కకు పెట్టి ఇష్టం వచ్చినట్టు కథలు రాస్తానంటే నడవదు. అయితే ఇలా చెడ్డీలు వేసుకొని వస్తారు అని అంటే నువ్వు కూడా చెడ్డీలు వేసుకునే వస్తున్నావు ఖర్గేజీ పార్లమెంట్కి, నీ దోతి గుంజితే లోపల చెడ్డే ఉంటుంది ఉడికేనే. సో హేళన చేసి మాట్లాడకు, నా ఐడియాలజీని హేళన చేసి మాట్లాడకు. నీ పంచ వేసుకొని వచ్చినప్పుడు నువ్వు మీ షేర్వాణి వేసుకొని మాకేం పరేశానీలు చూపించారు, మొత్తం దేశం అంతా చూసినాం. గులాబ్ పువ్వు పెట్టుకొని ఎవడెవడికి ఏడేడ గులాబ్ పువ్వులు పెట్టిర్రు మాకు అందరికీ తెలుసు. ఇక నా నోటికి తలగకు ఖర్గేజీ. అండ్ కమింగ్ టు ది క్వశ్చన్ ఆఫ్ జయరామ్ రమేష్, డోంట్ ఎవర్ ట్రై టు షోకేస్ యువర్ ఇంటెలెక్చువాలిటీ బై టాకింగ్ సమ్ బ్లాబ్లా. మీరు ఒక ఇంటలెక్చువల్ అని చెప్పి నేను చాలా డీసెంట్గా మాట్లాడుతున్నా మీకు ఖర్గే గారికి, ఎందుకంటే ఎనలేని సేవ చేసిరు మీరు కాంగ్రెస్కి, బాంచాన్ బతుకులకి వెళ్ళి బయటికి రండి. అండ్ కమింగ్ టు ది పాయింట్ ఆఫ్ ఏదైతే మన రాహుల్ గాంధీ, ఐఎమ్ ఫోకసింగ్ ఆన్ నీట్, ఘంటా ఫోకస్ కర్తేవో ఆప్ నీట్ పే, ఘంటా ఫోకస్ కర్తేవో ఆప్ నీట్ పే. హాలిడే చేసుకొని వచ్చిండు మనోడు, ఎయిర్పోర్ట్ దగ్గర ఘన స్వాగతం అంట, ఎంపీ కటల్ ఘటనకి ఘన స్వాగతం చేసిండు నాకు అర్థం కాలేదు. ఫ్యాక్ట్ ఆఫ్ ది మ్యాటర్ ఏందనంటే ఫ్రెండ్స్, ఈ నరేటివ్లో మీరు రాకుండ్రి. ఇలా అఖిలేష్ యాదవ్, మాయావతి, భువా భతీజా ఒకటైపోయి మాట్లాడుతున్నారనంటే ఆ కన్వర్ యాత్ర, సుప్రీంకోర్టు ఇచ్చిన స్టే వల్ల వీళ్ళందరూ ఒకటైనరు. ఏం కాలే, యోగి ఆదిత్యనాథ్ గారు, నేను చెప్తున్నా, యోగి ఆదిత్యనాథ్ గారు చాలా మేధావి రాజకీయాలలో. ఆయన ఒక నరేటివ్ బయటకి ఇడుస్తాడు, ఆ నరేటివ్ చుట్టూ మిమ్మల్ని దింపుతాడు. యోగి ఆదిత్యనాథ్ గారు నరేటివ్ సెట్ క్రియేట్ చేయడు, ఆయన ట్రెండ్ సెట్ చేస్తాడు. ఆయన ఏం చెప్పిండు, ఫుడ్ సెక్యూరిటీ స్టాండర్డ్ యాక్ట్ని ఇంప్లిమెంట్ చేయి. ఓడి చేసిండు, అది ఓడి చేసిండు. మీ నోట్లలో ఇంగ్లం వాడ, మీ నోట్లలో మన్ను వాడ, కాంగ్రెస్ చేసింది అది. మీరు మాట్లాడేది ఉంటే ఫస్ట్ దాని మీద మాట్లాడు, దీని మీద మొత్తం మీరు తిరుగుతారు. సుప్రీంకోర్టు స్టే ఇచ్చింది అని అంటే బోర్డులు వీకే అతుత్సాహంకి స్టే ఇచ్చింది తప్ప ఈ ఓనర్ ఎవడు అని చెప్పడం అనేది కస్టమర్ హక్కు, కస్టమర్ హక్కు. నాకు లా తెలుసు, తల్లి కడుపులో ఉన్నప్పుడే సగం లా నేర్చుకొని పుట్టినా నేను. నాకు కొత్తగా చెప్పకూరిన, కొత్తగా నేర్పకూరిన. అతుత్సాహం వల్ల కొన్ని అప్పుడప్పుడు అయితే మనుషులం. సో నాకు తెలుసు ఇప్పుడు లక్ష్మణరేఖ ఏడు ఉందో. ఐ హోప్ రెస్పెక్ట్ ఏదైతే దీన్ని అడ్వకేట్స్ వాదిస్తున్నారో ఇప్పుడు దీన్ని మైండ్ చేసుకునే 26th వాదిస్తారని చెప్పి నేను అనుకుంటున్నాను. ఎప్పుడైతే లిప్స్టిక్లలో పంది మాంసం ఉంటుందని అంటే వాళ్ళకు తెలుసుకోవాలనే హక్కు ఉంటుందో, ఖచ్చితంగా మాకు కూడా ఈ హోటల్ ఎవరిదో అన్న ఓనర్ పేరు తెలుసుకోనే హక్కు మాకు ఉంటుంది. సోను సూద్ గారికి కూడా చెప్పిన, బిడ్డా శబరి పేరు ఎంగిలి పేర్లు తినిపిస్తే శ్రీరామచంద్రుడు తిన్నాడు కదా అని అంటే శబరి పెట్టింది కాబట్టి తిన్నాడు, మాకు తెలుసు శబరి ఎవరో. నాకు షబీనా పెడితే నేను తినా, షీబా పెడితే నేను తినా, ఇది నువ్వు యాదు పెట్టుకో. నేను నా విష్ణు సహస్రనామం చదివిన ప్రసాదం ఇస్తే నువ్వు తింటావురా, నువ్వు తిను. అట్లనే నాకు కూడా, నువ్వు తింటే నేను కూడా తింటా, అప్పుడు సెక్యులర్ మాటలు మాట్లాడుకుందాం. అండ్ కమింగ్ టు ది పాయింట్ ఆఫ్ దిస్ ఆర్ఎస్ఎస్, దేర్ ఈజ్ నో రిఫ్ట్, ఎక్కడ కూడా ఏం డిస్ప్యూట్ లేదు ఆర్ఎస్ఎస్కి, భారతీయ జనతా పార్టీకి ఎక్కడ లేదు. ఇంకా నిజంగా చెప్తే వాజ్పేయి గారి టైం కంటే ఎక్కువ చాలా బలంగున్నది మోదీ గారిది, ఆర్ఎస్ఎస్ ఏదైతే నడవడున్నదో ఇంకా గట్టిగా ఉన్నది. హిందూ రాష్ట్ర నిర్మాణం వైపు వీళ్ళు ఆర్ఎస్ఎస్ వాళ్ళు ఆలోచిస్తారు అని అంటే గజ్వాహే హింద్ అని చెప్పి నువ్వు ఆలోచిస్తున్నావా లేదా, నువ్వు మాట్లాడతావా లేదా, నువ్వు షరియా అని చెప్పి దీని దహాడే మాట్లాడతావు. శిక్షలు వద్దు, అదే సవలతులు కావాలా, సవలం ఎన్నోసార్. ఇప్పుడు నేను ఏమంటా అంటే వీళ్ళ కౌమ్ గురించి చెప్తున్నా, మీరు మాట్లాడతారు పెద్ద పెద్ద ఆర్ఎస్ఎస్ గురించి, మేము ఏ జడ్జ్మెంట్ ఇచ్చినా కట్టుబడి ఉన్నాం. వెనకటికి అయ్యప్ప స్వామి టెంపుల్కి మహిళలు, వీవేర్ ప్రిటీ కాషియస్, అరే కోర్టు తీర్పులకు ఎల్లప్పుడూ సనాతన ధర్మం, సనాతన సంతానం కట్టుబడి ఉన్నది గౌరవించింది. కోర్టు తీర్పుల ద్వారానే కదా రామ మందిరం కూడా వచ్చింది. జియో పాస్ చేసి రామ మందిరం రావాలి, గవర్నమెంట్ ఆర్డర్ త్రో రావాలని అంటే మీ సిగ్గుదప్పిన ముఖాలు ఎప్పుడో మాడిపోతుండే. ఆర్టికల్ 370 కూడా ఎట్లనే తీయాలని అంటే తీసుకున్న కోర్టులో కూడా ఇచ్చారు కదా, కోర్టులో కూడా క్లియర్ కట్ గా చెప్పింది కదా, కాన్స్టిట్యూయెంట్ అసెంబ్లీ వాజ్ నాట్ అవైలబుల్ అండ్ సో ది గవర్నర్ హ్యాస్ పవర్ టు డిజాల్వ్ ది కాన్స్టిట్యూయెంట్ అసెంబ్లీ ఆఫ్ ది కాశ్మీర్ అండ్ సో ది ఆర్టికల్ 370 రివోక్డ్ ఆర్ రిమూవ్డ్ బై ది పార్లమెంట్ ఈజ్ యాక్సెప్టెడ్. సుప్రీంకోర్టు చెప్పింది కదా, మాటలు మాట్లాడతారు రాజ్యాంగానికి ఎంత విలువిస్తారు. దాష్పెట్టిరీలు గెజెట్లు పోయి కాశ్మీర్ లైబ్రరీలో దాష్పెట్టిరి సిగ్గుదప్పిన మొజాలు. నా దగ్గర సత్యాలు పలకనీయకూరు చెప్తున్నా, ఇక కొన్ని సత్యాలు నేను పలుకుతే మళ్ళీ తాకట్టు తల పెట్టుకునే జాగాలు దొరకాయి మీకు. ఇంకొక విషయం ఏందనంటే, నేను ఇప్పుడే మర్చిపోయినా, కొంచెం ఎక్సైట్మెంట్లో కొన్ని అసలు టాపిక్ ఎప్పుడైనా మర్చిపోతా. గిట్లుంటుంది ఇలా కథ, వీళ్ళు పెద్ద పెద్ద హిందూ రాష్ట్ర గురించి మాట్లాడదాం. గజ్వాయి అయింది ఏంది రాబోయ్, గజ్వాయి అయింది ఏందన్న, సుప్రీంకోర్టు తీర్పు ఇస్తే మొన్న మహిళలకు కంపెన్సేషన్ అలిమోనీ రావాలని అంటే మేము సుప్రీంకోర్టు తీర్పుని మేము ఇంప్లిమెంట్ చెయ్యాం, వి విల్ గో అగైన్ సుప్రీంకోర్టు తీర్పు. మాట్లాడింది మీరు ముస్లింలు, ముస్లిం లీగోళ్ళు, ఇది గుర్తుపెట్టుకోండి. వీళ్ళు మాట్లాడారు, ఇప్పుడు కూడా మేము కూడా ఈ కన్వార్ యాత్రల స్టే ఆర్డర్ వస్తే మేమేం మాట్లాడతలేం.
ఏం జరిగింది అన్నది మాట్లాడుకున్నాం, న్యాయబద్ధంగా మాట్లాడుకున్నాం, చట్టానికి అనుకూలంగా మాట్లాడినాం. న్యాయ వ్యవస్థని మేము అవమానపరచలే, అన్యాయం చేసిందని ఎప్పుడు మాట్లాడలే. ఎస్, కొన్ని తీర్పులు మాకు అన్యాయం చేసినవి వచ్చు, నేను కాదని అంటలేను, బట్ కోర్టు తీర్పును గౌరవించే తత్వం సనాతన సంతానిది. ఈ రాజ్యాంగానికి కట్టుబడి నడిచిన గొప్పతనం సనాతన సంతానానిది. మీరు మాట్లాడతారు అరవై పెద్ద పెద్ద మాటలు, చట్టాలను గౌరవించరు, చుట్టాలను గౌరవించరు, ఏమని అంటే షరియా అంటారు. ఏందిరా మీ లొల్లి, నాకు అర్థం కాదు కానీ ఏంది మీ లొల్లి, బద్దలు వలగొట్టేటోడు లేక, సింపుల్గా చెప్తున్నా నేను, లోపలేసి బద్దలు వలగొట్టాల మోదీజీ, నేను క్లియర్ కట్గా చెప్తున్నా. కిస్కా సాత్ కిస్కా వికాస్, బైగన్కా సాత్ బైగన్కా వికాస్. వీళ్ళని లైట్ తీసుకోవాలి, మీరు లైట్ తీసుకోవాలి. వీళ్ళు ఎడార్లలో మనకు పూల పండ్లు చూపించడానికి ప్రయత్నం చేస్తారు వీళ్ళు. ఇవన్నీ కావు, ఇవన్నీ బంద్ చేయాలా, ఇవన్నీ మొత్తం బంద్ చేయాలా, కథల కార్ఖానాలు అన్నీ. ఎవడో ఒకడు మీరాబాయ్ శ్లోకం చదవంగానే అయిపోతాడు. ఫ్యాక్ట్ ఆఫ్ ది మ్యాటర్ ఏందని అంటే ఈ డెసిషన్ కరెక్ట్. ఇప్పుడు వి అప్రిషియేట్ మోడీజీ, అగర్ హిందూ రాష్ట్రకే ఉపరిదా జాయగా రే బాబా, క్యూ నే జాయ. హిందూ రాష్ట్రంలో ఉన్నప్పుడు కూడా మిమ్మల్ని కూడా కడపలో పెట్టుకునే చూసుకున్నాం కదా, మిమ్మల్ని ఏమన్నా అన్యాయం చేసినామా? అతిథి దేవోభవ. మేమేమన్నా కన్వర్జన్ కిట్లకు ఏమన్నా ప్రోత్సహించినామా? మేము చేయలేదే, ఒక్కటి చూపెట్టు. మీరు చేస్తే దానికి ప్రతిక్రియ చర్య చేసినాం. గాంధీ గారికి ఇట్లా అన్నారు, గాంధీ గారి మాటలు, గాంధీ గారి దగ్గర ఎంత మాట్లాడాలనో, ఎంత మేము యాక్సెప్ట్ చేయాలి, అంతే వరకు యాక్సెప్ట్ చేస్తాం. ఆయన సజెషన్లు ఇచ్చిండు, కాన్స్టిట్యూషన్ రాయలే. ఈ దేశ రాజ్యాంగం ఏం చెప్పిందో అదే మాట్లాడతాం, దానికి కట్టుబడి ఉంటాం. గాంధీ గారి మాటలు కాన్స్టిట్యూషన్ కాదు, ఆయన సూచన ఇచ్చి నీషంప కూడా తీషంప చూపెట్టనండి. సో దిస్ ఈస్ ద వే ద టుడే హిందూ ఇస్ గెటింగ్ జాగ్రత్, ఏ జాగ్రత్ హోనా చెయ్యి. శ్రీధరణ హర్ కరం కరింగే తేరే లియే వతన్ కే లియే అని అన్నట్టు, హర్ కరం కరింగ్, హిందూ జాగ్రత్ కావాలా, హిందూ జాగ్రత్ కావాలి, సనాతనం జాగ్రత్ కావాలి. డంకే పెచ్చోడు, ఇది సెక్యులరిజం కాదు అని అంటే కాదు, బరాబర్ కాదు. నువ్వు సెక్యులర్ ఉండు ఫస్ట్, నీకు లిప్స్టిక్లలో పంది మాంసం ఉందా తెలవాలా, నీకు అది తెలవాలా. అదే నీ హోటల్ ఎవరిది అనేది నాకు తెలియద్దు. దొంగల పని ఎందుకు అంట, ఈ డ్యువల్ స్ట్రాటజీ ఎందుకు అంట గిరీష్? దేశం అభివృద్ధి చెందాలి భయ్, ఇవన్నీ ఎందుకు మాటలు? బరాబర్ ఉండాలా, బరాబర్ ఉండాలా. దేశం అభివృద్ధిలో షరియా ఎందుకు అంట? రాజ్యాంగం ఉన్నాక యూనిఫామ్ సివిల్ కోడ్ పెడతామని అంట, ఇది ఎందుకు మాట్లాడవాలా? ఒక దేశంలో ఎడ్యుకేషన్లో ఎడ్యుకేషన్ సిస్టమ్ ఉన్నప్పుడు మద్రాసాలు ఎందుకు అనంట, మదర్సాలు ఎందుకు అంట? ముల్లా మౌలవీలు ఎందుకు నేర్పాలనంట టీచర్లు ఉన్నాక? చాయిస్ హిజబ్ ఎందుకు చాయిస్ ఉండదు? హలాల్కి ఎందుకు చాయిస్ ఉండదు? 5 సార్లు నమాజు నువ్వు చదువుకోరా భయ్, నాకెందుకు వినిపిస్తావు తెల్లారలేసి? వీడెందుకు చాయిస్ ఉండదు? ఖురాన్లా తీసుకుందే మాట్లాడదాం కదా, మళ్ళా ఆ మహనీయుడు మొహమ్మద్ గారు ఏం మాట్లాడారో తీసుకొని మాట్లాడదాం కదా ఖురాన్లా. న్యాచురల్ వాయిస్ ఉండాలని అన్నాడు ఆయన, మనిషి వాయిస్ ఉండాలి, ఆర్టిఫిషియల్ వాయిస్ ఉండాలి వద్దని అన్నారు. మళ్ళా నాచనా గానా ఇవన్నీ హరాన్ కదా, మళ్ళా ఉర్దూళ్ళ 3 కాన్లు ఎడికైనా వచ్చిర్రా భయ్, కుసు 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 అని ఆడతా, ఓ సప్పట్లు కొడతాం, వన భీమై చెమ్మక చెల్లో అని ఆడతాడు ఒకడు, దిల్ చాతా హే అని ఇంకొకడు వస్తాడు, ఇంకొకడు వస్తాడు, ఓ ఓ జానే జానా నంగా పైల్వాన్ ఏందిరా అంటే బట్టలు ఇప్పాడతాడు. మళ్ళీ నాచనా హరాం గానా హరాం, మళ్ళీ ఇడికెని ఇడికెని వచ్చినారే భయ్ హలాల్, నాకు చెప్పు ఒక మాట. వాస్తవమా కాదు? ఇవే నేను క్వశ్చన్లు అడుగుతున్నా. ఈ దోగులాపన ఎందుకు? కరెక్టా కదా? కరెక్ట్. నేను అందుకనే అంటున్నా ఫ్రెండ్స్, ఈ ఆస్మానీ శక్తులతో దూరం ఉండాలని అంటే మీరు ఏం చేయాలి? వారాహి మాతను, ఆ వరాహ అవతారాన్ని పూజించాలి. ఇక బాకీ మీకు అర్థమైందని నేను అనుకుంటున్నాను.